화이팅입니다. 어허허. 어, 참. 예. 오, 마저 처음 보는 거죠. 저도 안 보입니다. 혹시 그 친구 사이라고 뜨는 거 아닐까요? 친구 머리 위면 뭐 뜨더라고요. 친구 상태는. 그냥 딜찍을 하면 되나? 와, 피통이 많긴 하네. 아, 지형 파괴.
밀쳐주고 빨리 붙어야 되는 것 같은데. 지형 파괴도 될 것 같습니다. 예. 오, 딜순위도 나오네요.